డ్రీమ్ ప్రింట్స్ అయితే 3D ప్రింటింగ్ చేస్తుంది. బట్ 3D ప్రింటింగ్లో మీకు ఎలాంటి కస్టమైజేషన్ ఉన్నా కూడా మేము చేస్తాం. సపోజ్ ఇది మాకు హిమాచల్ ప్రదేశ్ నుంచి వచ్చిన ఆర్డర్ అనమాట. అది కూడా బల్క్ ఆర్డర్. 200 స్టాట్యూస్ అలానే 200 ల్యాంప్స్ మనకు హిమాచల్ ప్రదేశ్ నుంచి వచ్చింది. సో హిమాచల్ ప్రదేశ్లో కైలాస్ అనేది చాలా ఫేమస్. పంచ కైలాస్లో సీర్కన్ కైలాస్ అనేది వన్ ఆఫ్ ద ఫేమస్ అనమాట. ఎందుకంటే అక్కడ 32 km ట్రెక్కింగ్తో వెళ్తారు శివుడి దగ్గరికి. సో అక్కడ ఉండే ఒక షాప్ అతను మనకి ఈ ఆర్డర్ అయితే ఇచ్చారు. 200 స్టాట్యూస్ అలానే 200 ల్యాంప్స్.